เขาจะได้เปงาม ต้องเฮือนบ่าวเตคนหล่อ มื้อนี้มาบ้านอ่างคำได้ มาเลี้ยงไอศกรีมแฟนเพจ ว่าง่าย ญาติพี่น้อง มีแต่พี่น้องหมดละ บ้านปานทองคำ บ้านอ่างคำนี่ก็ได้ อ่างคำย่าง บ้านพี่น้องหมดเนาะ เตเนาะ นี่ก็พิธีกรรมของบ่าวเตเพิ่นสานเปนี่ บ่ได้ง่ายเด้ นี่ ผ่าแล้วก็ลวดมัดพอแฮง เพื่อสิมาเป็นเปนี่พี่น้องนี่ ผู้ข้าครับบ่เป็นหนึ่งเปนี่ เราสานแฮจะคืออยู่เด้ เราสานเปไม้บาดมือกับบาดนี่ เพิ่นบ่มี ว่าง่ายเพิ่นเก่งกว่าหมู่เด้ ในตำบลนาตาลนี่ บ่าวเตนี่ ใผจะได้เปกะคอมเมนต์มาเด้อ มาทางช่องปานทองคำพาชม เดี๋ยวสิอันให้ไปส่งหม่องใด ราคากันเองพี่น้อง เปมีน้อยมีใหญ่ได้ เปเรือ เปไม้ไผ่ อันนี้นี่ อยู่บ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอยได้ มื้อนี้ผู้ข้ามาบ้านเกิดผู้เจ้าได้มื้อนี้ มาพาเปเรือ เปตีไม้ไผ่อย่างดีพี่น้อง นี่ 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 ตีไม้ไผ่ได้เจ้าเฮ็ดทน ขอแต่อย่าให้อันฝนถึกได้ ถ้าฝนห้ำมันบ่อยากทน มันสิดอก ว่าง่ายนี่ เปบ่าวเตนี่คัก บ่มีไผห้าวนะ แล้วก็วันที่ 9 เด้อพี่น้องเด้อ วันที่ 9 อันคู่มวยหยุดโลกเด้อ ตะวากปายุนกับสงัดน้อยแหลมผ้าผ่าได้มื้อน่ะ งานบุญบั้งไฟ มีมวย 15 คู่ได้ มวยสุภาพสตรี มวยแม่ญิงพี่น้องห้าคู่มื้อน่ะเนาะ แต่วันที่ 9 บุญวัดป่าบุญบั้งไฟเด้อ วันที่ 9 สิฮอดนี่มีบุญบั้งไฟ แล้วก็มีมวยห้าคู่ มีมวยคู่หยุดโลกคือ สงัดน้อยแหลมผ้าผ่า คุณเข้าเสียบอกเพิ่นน่ะ ฉายาเพิ่นได้สงัดน้อยนะ มื้อนั้นสิมีมวยดาวรุ่งพุ่งมาแรงไง ระหว่างสงัดน้อย คุณเข้าเสียบอกเพิ่นได้ฉายาเพิ่นน่ะ อย่าลืมอย่าพลาด มื้อในวันที่ 9 บุญบั้งไฟ มีหมอลำซิ่งมื้อน่ะ ผู้ข้าปานคำมาชมมื้อนี้ พามาชมเป ใผอยากได้เป มาซื้อได้ บ้านอ่างคำ ตำบลนาตาลได้ เปรุ่นใด มีหลายราคาพี่น้อง คักเปเพิ่นน่ะ ในตำบลนาตาล อำเภอเต่างอย ก็มีหม่องเดียวนี่ละ เปคักเปงาม เปไม้ไผ่ คัก บ่มีไผห้าวเรื่องเปนี่ ต้องเฮือนบ่าวเตคนหล่อ บ้านอ่างคำ ตำบลนาตาล บรรยากาศคัก เรื่องเป เรื่องเปได้ ทิ้งไว้สุดท้ายพี่น้อง อย่าลืมว่าคู่มวยหยุดโลก ระหว่างสงัดน้อยแหลมผ้าผ่ากับปายุน บอกกันเลย มวยช่องเจ็ดมีไว้ เจ้าว่ามีมวยฮอดช่องเจ็ดบ่ได้มา เขาเจ้าว่ามาตีมื้อนะ มาชกมื้อนะ มื้อในวันวัดป่าวันที่ 9 อะ อย่าลืมอย่าพลาดพี่น้อง วันที่ 9 หมอลำซิ่ง แล้วก็มีมวยคักมื้อนะ